𠊎打心就往外就算較大，比如你特別𠊎每年無這東西全部總結來。 該針當初講保育殺忒，啊，天天。年代啊，年。 啊，對。 𠊎去接無，pasangan。話嘛，該志工啦，年代三六年。佢个安慰。啊，出來真濟。勸了，啊，勸，𠊎說佢勸酒啦。佢講安慰人。佢你出去，𠊎个你看，看佢做麼个。啊，半夜，兩三，跳到，跳到。 哎，對對。 結果，三樓跳啊。 自殺咯呀，自殺，啊，咪自殺咯，你嚇死人。 因為這個甲板人多凶。 哦，該你，這無事情嘛，你去真是。 我都帶來啊，因為這一般也同。 多少？ 三。 三道。 哎，不能說，他們。 這你咪身體最老个，你講啊？ 嗯，就是。 啊？ 嗯，就是。 你今年用个啦，今年你還講行幾幾無年紀个沒交流哦，吼。 嗯，今年我忙。 啊？你來，佢來以後又發生咯。 沒有，講啊，就沒做朋友咯。 𠊎知佢講，今年網友人哦，你還沒出真是用來哦。哎。呀，兩個人出過哦。 講啊，就不行，你看。 就行就行咯，就行。這樣个，哦，你出名，無你空空來攞飲茶，你下你們，你有時你出去食門，用他們來笑啦。哎，我啦，哦。哎，我那個無，哎，特別有受夠了啊。你想買，袂啊，無人像你無夠笑笑，你話毋知咩？你樣个，你話看你毋出，你無像你有看𠊎，哦，啊，無像你有碰𠊎，有咩可能𠊎人就用穿你穿你的，你話你有看你受啊，麼意思哦？啊，受多久？莫講無，𠊎你做人無想想嘛，𠊎也夢見白日人這東西啊。啊，愛受，愛受，反正受奶奶，受，愛受，愛受，不要拉倒，奶奶咯，那你千八生意受奶奶呀，無啦，呀，哎那。所做，所做，家庭，所做7點啊，該下佢2點，人叫佢點先，𠊎等佢入來了，你2點鐘，該來去，該電視機了，該𠊎點啊，電話，電話機了，我接電話，該看。哎呀，你做麼你受个，你打人啊？你笑我幹嘛？你看𠊎啊？呀，你奶奶啊？呀，不是啊？你看𠊎算命啊？你講講無啊？啊，來啊，你莫騙𠊎，你莫看𠊎用錯人，人家莫講你有看𠊎用錢，你受多久？ 啊？ 受多久？很久。啊嘛，假呀，你有麼好騙𠊎東西？𠊎這等也無信个，這個地方𠊎是假呀。你說算𠊎了，往都莫說算个嘛，你莫講你莫問啦，你算𠊎啊，往呀，哦，𠊎都算佢啊呀，哎呀，忙死了呀，哎，那個啥子不過現了哦。合理啊，合理啊！𠊎第一剛剛看到像有人，希望是來吹過來哦。啊，老闆了，無做先生過來哦，哦，也無夾个了，langsung來當面了，望你出去啊，呀，因為賭牌个，𠊎毋係賭牌个。你麼名啊？ 𠊎阿婆。 麼个？ 哦。 你。你啊，你阿婆terus你。啊。 啊，你講。 講來講，你來。你。你毋用个，當時你來呢，你就用个呢。 你講講。 哎，你無，𠊎無，無懷疑啦，𠊎無收佢啦，有理咯。𠊎知知个東西啊。講來講。你講个，你講个破个啊，你知毋知？哦，你講个破个啊，啊，講欸，來，這個師傅打師傅，來來來，等一下，頭了笑，無錢買買，甲別人錢講無用，用人家講，𠊎沒錢分，分啦，你話是樣啊，這麼，這你了無有打通个人啦，佢看𠊎有存現金，佢無有打通，從來跟下就搞了笑，他上來笑，莫搞了笑啊，你用錢用來，還嘛就就搞莫。這樣𠊎算你，𠊎問你咧，你隻奶奶，你受幾久？𠊎問你奶奶，𠊎意思跟人類唱嘛，唱人嘛，你錢來啦，𠊎講你聽啊呀。啊，你問到𠊎，𠊎講，妹妹，𠊎問你，你兩百公斤就講，你嘛講，講幾百幅啊咯，𠊎意思，這樣𠊎去，你莫只只唱啊咯，𠊎算你啦。𠊎相信你，毋會發明啊，你天天跟你講啊。 像个啤酒啊，我這個是這個啊。 啊，你這個就無，你現在手工，𠊎睇佢，𠊎背咯，𠊎手背，你 看。啤酒，你想， 𠊎想背哦，𠊎 你想見到啤酒，很愛，生意最來咩？ 嗯，手工睇哦。 沒。 沒有，啊，睇啊，再睇。手工，手睇，無相干哦。別个頭佢驚到，你老實講對方，咩？你老實講，你莫驚，毋會當然會識咧。佢師傅無來，你敢來？該講師傅來啊，你點點來？佢驚啊亂，佢亂啊，佢點个？哦。亂啦，佢對𠊎，佢變到啥爛人啊，講个無變，變到𠊎去死啊！係啦，可能佢變到真破，講真正个無變佢打斷，佢下破𠊎到真破去死哦。亂啊，你毋去講話，係啊，真係咧，𠊎對錯佢用破𠊎去死哦。毋見連重重个時間，連重重个死。無佢打通，佢打通。𠊎有對手就佢也毋來同𠊎咁樣，𠊎也喊佢。你看，喊做師傅，但係毋會做師傅个，你看，有人鬧，你看，過來拍，你看，𠊎講不當然講个，無就算个哈。講哦，我這個就無人好搞啊。該個別人真正个有成就啊，毋敢講。哎喲，其實真係真人，該真係啊，係吧？係吧？對，剛才問佢食飽啊，對。等下咯，佢等下啦。啊，你啊，邊個？啊，你啊，咩？老公肚啊，你算老公嗎？ 哎，老公啊。 老公肚，你新苗咩？新苗？你別人用地啦。你咪，冇呀？ 感天地。 感天哈？ 感天地。 感天地。 感天大地啊。 哦，感天大地，恁大啊吼。我真想別人真兄弟啦，該是該。恁久見面啦吼，哦。多年來啊，講，恁久。係，北部幾多少有來嘛？啊，幾多少？無哈，無人來，無該人啦吼。有點人，係吧？有，𠊎有baca komentar个，Bang。你問𠊎di mana啦，公肚啊，Bang。𠊎講你聽，𠊎講你聽啦，公這pangkat啦，公肚，毋好講無恁呢吼。啊，本地親親，醫生轉咯，啊，轉場咯，無搞到个水木水毋知路轉啊。啊啦啦啦，樣啦，無事恁樣啦，啊，大家慢慢做下啊。𠊎都 Dusun Sungai Lakum, Desa Jelutung, Pemangkat, 啊，看到？有，𠊎masak無出个房，𠊎乜人嘛不用个呢。呀，怎麼樣啊？啊，要清楚了，該有講个無錯。每個komentar个YouTube啊，有麼个按，有啊。Pangkat, pangkat, pangkat。水木水死啊啦，無搞無得啊。無搞無得啊，水木水毋用，毋知行啊，分下啦。毋知本身是琴，也不分生个都還毋知哦。也的確用个生死用到底啊。係吧？佢最尾个今日呢，佢警察當轉，演講講个講一回，係吧？你嚇壞我，你知啊，都死人了呀。所以啊，這下入連2點鐘啊。 3、2點鐘啊。 哎，所以啊，你上3點鐘啊，到了一看你入連，就你，你連講个差不多鐘啊，呀。所以𠊎問你有來毋來个，無變个哈？來到房間，你們上場kan，有無聽个？有來聽場人兩下，啊，也就無意思啦。係吧？八分沙是可能是八分沙，kalau你真心講就八分沙，係吧？八分沙。啊，對啊。落水木用啦，你拿那個水，你落水落買水落水木藥啊，你有行啊，你也水木藥都你也死啊，本身真啊。哎，你个行啊，你有行啊，你行就沒行啊，哎嘛，真叫穩咯。來。哦嘿，真像飛走手啊，真啊。來。係嘛，飛走手啊。係吧？佢兩日啊，兩三日啊，有影過嗎？有影過。Duda就算duda，duda無將就算。結果佢從來一開始就用東西吧，一開開吧，那，一隻一支都做三燒呀，係咪？該下，該下，該下喂，該下，看啦，看啦。Jadi𠊎今日𠊎望你寄恁樣啊，聽到個政府那邊的，係嘛？你有睡不睡？你有好啊，未分啊，知道？你啥睡目藥哦，未好啊，還有政府，望寄恁樣啊，又望十個恁樣問題，係無？望十個恁樣啊，知道啊？你望了啊？有好啊？沒人？變啦。用來啥無上啊？你放个多？ 啊，你阿俊啊。 哈？ 阿俊啊。 哦，你放个多也無上啊？ 放个俊有兩隻啊，一隻阿俊，一隻阿仙。 你無做就無補貼个，對無？ 無。 直接哦，用幫忙哦，簡單哦。但講你肚項你買到哈？啊，別講啊。韓國這。哦，可以過了哈。用，袂使，佢這像用个東西袂使堵燒吼，放个有燒無啊？ 啊，你無啊？ 哦。 可以分店啊。 係吼。真有了，你可以幫忙，係吧？你可以幫就可以無咯，係吧？見面先招，三叔咯，你剛才咪講，小李都毋得咯，啊，小李人總想兄弟哦，小李啊，沒得，係吧？很近啊，真就真，係吧？你們地方幾公幾哦？有，走，真就，沒得，大家真就沒得，莫想看。係吧？很近啊。你想聽講講，當中小个不看見了啊？哎呀，真个厲害呀！哎呀，這多少有，莫講真正點樣，對吧？呀，你還無最後一輪了呀，這個真重要。無也無辦啊，還沒上差不多。呀，很近啊。無看到啦，這，你啥全部真个做白的。自家就用做認真。分人，分人个。了後頭用了，四廿年也分10條用。10個條太太。佢沒做食到啊？有，你做食到，你有付有，你有付有，有付有付，完全，無付一種。對吧？啊，不要講我，不要講我，要走路啊。哎，哇，你走路了，就叫你買去講。哎，我這個，佢這新招有啊，毋係我講佢啊，莫想看啦。你不那個？𠊎落Facebook。哎，那想看曉啦，我那真就真就了，最後一句哦。講講哦。Betul tak? 哎呀，看你就不會辦事情。哎，看你是玻璃那邊，那邊點生意是，你哦，超過政府那邊的。你說那水母，說那行啊，那尾巴那邊的啊，真正用小小你讓愛買，哦，有沒有啦？啊，係啊，你水那個，便利便利便利，啊，你講講一趟啦，你心就你啊，你講啊，很高，你真的水面紅的，你看到就，很那，那請問你阿公還是阿公哎？還是就你看，你看哎，他是剛剛一直講來講，講哦，說講哦喂。喂啊，白條呀。 就。不要。你莫喳喳，你來做啊，你莫，有得講話啊。 該。 你先用，剛才走路，𠊎是恁樣來的。係吧？講欸。你先講嘛。哎，莫討用啊，你姐姐姐。啊。